오늘 아버지 하나님께 간절히 소원하는 마음으로 하나님 나의 삶에는 하나님이 기뻐하지 않는 습성과 하나님이 기뻐하지 않는 길과 하나님이 기뻐하지 않는 삶이 되게 있으며 오늘 성령의 불러오에게 임하여 아버지 하나님의 거룩한 성령이여 나를 배우시고 녹여주셔서 아버지 하나님 성령의 불길로 임하여 주시옵소서. 오늘 한심하게 같이 하나님께 기도하겠습니다. 하늘을 오늘 아버지 하나님의 간절히 소원하는 나 주님의 기쁨이 되기를 소원하오니 아버지 하나님 전성전에 우리의 마음을 드리게 하여 주시고 아버지 하나님의 성령이 임하여 주시기를 간절히 기도하고 원하옵나이다. 오 모든 습성들이 바라가게 하시오. 하나님 간절히 믿습니다. 오늘 아버지 하나님의 아버지 하나님의 아버지의 성령 오늘 간절히 소원하며 고백하오니 하나님이 기뻐하지 않는 모든 것들이 떠나가게 하여 주시옵소서. 내가 원하는 한 가지 주님의 기쁨이 되는 것 내가 원하는 한 가지
떠나며 살아계신 아버지 하나님이 땅에 영란이 떠나며 성폭주의에 떠나가도록 합심 하여 기도하겠습니다. 내가 원하는 한 가지
아버지 하나님, 오늘 우리의 영혼의 생명의 능력이 되신 아버지여, 우리의 고통 가운데 하나님을 바라보게 하여 주신 하나님, 죽음과 자살과 삶에 포기하는 그 길을 걸어가지 않게 하여 주시고, 오늘 내 주 되신 예수 그리스도를 영접하며 맞이함으로 아버지 하나님 간절히 소원하오니 영원한 생명으로 나를 인도하여 주시옵소서. 나의 주 아버지 하나님, 이제는 더 이상 내 삶 속에 인생을 포기하며 좌절하며 나가는 일이 오늘 이후부터 없도록 인도하여 주시옵소서. 오늘 하나님께 특별히 의탁하며, 내가 사는 것보다 죽는 것이 내게는 편안한 일이라고 생각하는 자 가운데, 하나님 오늘 내가 소돔을 선택하지 않고 아버지 하나님 가나안 땅을 약속의 땅에 아버지 하나님의 마음을 두게 하신 하나님이여, 이런 깊은 아픔과 좌절 속에, 이런 모든 자살의 충동과 고통 속에 삶을 포기하며 떠나가게 하여 주셔서 오늘 주님을 맞이하게 하여 주시옵소서. 오늘 이런 마음으로 이 자리에 와 있는 사람들은 하나님을 사는 것보다 죽는 것이 내게는 편안, 숨쉬는 것이 내게는 고통스럽소, 그분들만 오른손을 들어주십시오. 두려워 말라, 오늘 주께서 이 자리에 함께 있으니 이 찬양을 하나님께 드릴 때 이 앞으로 나와 무릎을 꿇고 아버지 하나님 내가 오늘 주님 곁으로 나가오니 내 생명을 붙잡아 주시옵소서, 오늘 손을 드시면 이 앞으로 속히 달려나오시길 바랍니다. 주님을 향하여 달려가니 아버지 하나님 내 생명을 받아주시고, 아버지 주님이 오늘 이 시간에 주님 곁으로 나가오니 손을 든 영혼들은 이 무대 앞쪽으로 다 나오시길 바랍니다. 아버지 오늘 내가 원하는 한 가지, 살아계신 아버지 하나님을 내가 구하기를 원하오니 오늘 하나님을 나가여 내가 걸어갑니다. 이 앞으로 나와 오늘 아버지 주님 앞에 하나님 내가 사는 것보다 죽는 것이 낫습니다. 오늘 아버지 나를 붙잡아 주소서, 내 영혼을 붙잡아 주소서. 네, 오늘 하나님 앞에 오늘 아버지 붙고 기도하라. 내가 원하는 하나님 내 영혼을 받으소서. 하나님이 오늘 내 영혼을 받아주소서. 주를 향하여 나갈 때 내 영혼을 받아주소서. 하나님 아버지야, 하나님이 오늘 하나님 앞에 순결함으로 고백하며 주님 앞에 나가 기도하오니 받아주시옵소서. 내가 원하는 함께 나가라, 하나님을 부르라, 주님의 기쁨 오 하나님을 부르라. 내가 원하는 오 주님의 주님
나를 붙잡아 주시옵소서. 오늘 이렇게 결단한 모든 사람이 이 앞으로 나와 주님 앞에 무릎을 꿇고 기도하십시오. 하나님, 내가 원수를 향하여 달려가라. 내 영혼아 하나님을 향하여 달려가는 길은 안전하니 하나님 나를 보소서, 나를 붙여소서, 나를 붙잡아 주소서. 하나님, 나는 주의 것이오니 나는 아버지 세상에 더 이상 뺏겨 살지 않겠습니다. 나를 도우소서. 내가 원하는 한 가지, 내가 아바 아바 하나님 주님께 나가 고백하라. 오 하나님이여 붙들어 주소서. 내가 밤새마에 같이 기도하겠습니다. 아버지 하나님, 하나님이 기뻐하는 사람이 되기를 원하오니 내 영혼을 만들어 주시옵소서. 밤새마에 같이 기도하겠습니다. 할렐루야. 주를 향하여 나가 내 영혼을 새롭게 새로운 삶이 시작되어 주님, 내가 여기 있어 아버지로 만들어 주시옵소서. 이 땅의 더러움과 타락함 속에